한 치 앞도 보기 힘들 정도의 강한 폭풍이 휘몰아칩니다. 거센 비바람 속에 전선에서 불꽃이 일고 송전탑은 엿가락처럼 휘어졌습니다. 강한 바람에 시내 고층 건물의 유리 창문들도 산산조각 났습니다. 거리 위엔 깨진 유리 조각들이 널브러져 있고 놀란 시민들은 당황하는 모습입니다. 장대비를 동반한 폭풍이 미국 남동부 텍사스를 강타했습니다. Guy had something fall into his car outside, and he came running in, had a gash on his arm about 8 inches, and we had to put a tourniquet on it and flag down the police. 시속 160km에 달하는 강풍에 나무와 전선이 쓰러지고 시내는 물에 잠겼습니다. 항공기들은 공항에 발이 묶였고 학교는 휴교령이 내려졌습니다. 송전탑이 무너지면서 휴스턴 지역 80만 가구에 전력 공급이 끊겼습니다. 송전탑 피해가 커 며칠간 전력 공급에 차질이 빚어질 수 있다고 당국은 밝혔습니다. 이번 강풍으로 나무가 쓰러지고 크레인이 넘어지면서 지금까지 최소 4명이 숨진 것으로 집계됐습니다. All the city departments are working tonight. It'll be a long night. The first responders are doing what they've trained to do. 미 기상청은 휴스턴 지역에 홍수주의보를 발령했습니다. 폭풍이 빠르게 이동하면서 이웃주인 루이지애나에서도 정전 등 피해가 속출하고 있습니다. SBS 이종훈입니다.